다음 주 내내 우리나라는 영하 10도의 첫 한파가 예보되어 있어 추위에 대한 대비를 하셔야겠습니다. 매서운 북극상공의 한기가 동아시아 쪽으로 내려와 중국에 직격탄을 주고 그 여파로 우리나라도 한파의 영향을 받겠습니다. 올해는 라니냐의 영향으로 동아시아는 춥고 건조한 날씨를 예보하고 있습니다. 북극 해빙 면적이 적을수록 추워지는데 올해 북극 해빙 면적은 얼음이 녹았다가 다시 얼지 않고 있다고 합니다. 따라서 기온 변화가 많고 지난해보다 더 춥다고 합니다. 북극 상공에 갇혀있던 찬공기가 타원형으로 바뀌어 두 갈래로 나눠져 한 갈래는 북미 쪽에 북극 한파를 주겠고 한 갈래는 동아시아, 중국, 한국, 일본 쪽에 영향을 줍니다. 따라서 다음 주 중국은 영하 40도의 북극 한파로 엄청난 피해가 예상됩니다. 한편 중국에서는 폭설, 강풍을 동반한 살인적 추위로 송화강 유빙 현상이 나타나고 송화강의 얼음이 꽁꽁 얼어 송화강 얼음 채취가 한창입니다. 송화강 얼음은 투명도가 높고 빙질이 좋아 하얼빈 빙설제의 재료로 쓰인다고 합니다. 다음 주는 한파와 동파에 대한 대비를 하셔야겠습니다.